މިއަދަކާ މާ ވަރަށް ރީއްޗޭ ބަލަލަން ފެންނަން. އަވީން ހާދަ އުފާވެފަ ހުރިހެން ހީވެޔޭ. އަނެއްކާ މާ ބޮޑަށް އުފާވާ ކަމެއް ދިމާވީތަ؟ އާނ، މާދަމާޔަކީ ހުކުރު ދުވަސް ވީމަ ވަރަށް އުފަލުން މިހުރީ. އަސްލުވެސް ހުކުރު ދުވަހަކީ ހާދަ ހާއްސަ ދުވަހެކޭ. ހަފްތާގަ އަންނަ އެންމެ މާތް އަދި އެންމެ އުފާވެރި ދުވަސް. އަދި އެއީ އާއިލާ އެންމެން އެއްވެގެން ވަރަށް މަޖާވެސް ކޮށްލެވޭ ދުވަހެއް. ކުރީ ޒަމާނުގައިވެސް ހުކުރު ދުވަސް ދުވަހު ވަރަށް ތަފާތު، ވަރަށް ހާއްސަ ކަންތަކެއް ކުރޭ. މިފަހަރު ޔޫކޭޖީ އެފްގެ ކުދިން ގެނެސްދޭ އައިޓަމް ހުކުރު ބައްލަވާލައްވާ. ދަރިފުޅުމެންނޭ، އަދިވެސް ކުޅުން ހުއްޓާލާކަށް ނުވޭތަ؟ ހުކުރަށް ދާން ތައްޔާރުވާން ވެސް ޖެހޭނެއްނު. މާ ބޮޑު ތައްޔާރުވާން ޖެހޭ ކަމެއްތަ މާމާ؟ އާ ދަރިފުޅާ، ހުކުރު ދުވަހަކީ ހާދަ މާތް ދުވަހެކޭ. މުސްލިމުންގެ ހަފްތާގެ އީދެއްނު އެއީ. މާމަމެން ކުޑައިރު ހުކުރު ދުވަހަކީ ވަރަށް ބޮޑު ދުވަހެއް. ހާދަ ތައްޔާރީއެއްވާ ހާދަ އުފާވެރި ދުވަހެކޭ ހުކުރު ދުވަހަކީ. ތައްޔާރުވަނީ ކޮން ކަމަކަށްތަ؟ ތައްޔާރުވާން ކުރަނީ ކޮން ކަމެއްތަ މާމާ؟ އަވަހަށް ގޮސް ރީތިވެގެން ހުކުރަށް ދޭ ދަރިފުޅާ. އާދެ މާމައާއެކު ޖޯލިފަތީގަ އިށީންނަން. އޭރުން އެ ވާހަކަ ކިޔާދޭނަން. ދެން ކިޔާދީ މާމާ. އާ ދަރިފުޅާ. މާމަމެން ކުޑައިރު ހުކުރު ދުވަހު ހެނދުނު ހެނދުނާ ހުކުރު ދުވަސްކަން އިއުލާންކޮށް ކޮލިލާނެ. މިކަން ކުރާ ގޮތަކީ، ކޮލިކަލޭގެ މާލެ ވަށައިގެން ހިނގާ ކޮންމެ ހަތަރު އަނގޮޅިއެއްގަ ހުއްޓި ހުރެ މުގުރުން ލޯގަނޑުގަ ވަރަށް ބާރަށް ދެތިން ފަހަރު ޖަހާ ހުކުރު ދުވަސްކަން އިއުލާންކޮށް ހުކުރަށް ދިޔުމަށް ވަރަށް ނަސޭހަތްތެރިވާނެ. އޭ އޯއި! އޭ މީސްތަކުންނޭ! އޭ އޯއި! އޭ މީސްތަކުންނޭ! މިއަދަކީ ހުކުރު ދުވަހެއް ވީމާ ހުރިހާ މީސްތަކުން ހުކުރަށް ތައްޔާރުވާ ހުށި. އޭ އޯއި! އޭ މީސްތަކުންނޭ! އޭ އޯއި! އޭ މީސްތަކުންނޭ! މިއަދަކީ ހުކުރު ދުވަހެއް ވީމާ ހުރިހާ މީސްތަކުން ހުކުރަށް ތައްޔާރުވާ ހުށި. ހެނދުނު އަންހެނުން ތިބޭނީ ކުނިކަހަންށާ އެހެން ވެސް މަސައްކަތުގަ. ފިރިހެނުން ވެސް އުޅޭނީ އެކި މަސައްކަތްތަކުގަ. ކޮލިލާ މީހާ އެ ގޮވަނީ ހުކުރު ތައްޔާރުވާން. އަދި މިއުޅެނީ ފިރިހެންވެރިންގެ އެއްޗިހި އިސްތިރި ނުކޮށް. ހިނގާ ހުރިހާ މީހުން ގޭދޮށަށް ދަމާ. އޭ ކޮއިފުޅާ، މިހާރު ހުކުރަށް ދާގަޑި އެހެރަ ޖެހެނީ. ހިނގާ އަވަހަށް ފެންވަރާ ތައްޔާރުވާން ދަމާ. މިދަނީ ޅެވެރިބޭ. ބޭބެ، ހިނގާ އަވަހަށް ދަމާ. އާ، މިހާރު މިހިރީ ދަރުކޮޅު ވެސް ފެޅިފަ. މި ދަރުކޮޅު ހިފައިގެން ހިނގާ ދަމާ. ދެން އަންހެނުން އުޅޭނީ ފިރިހެނުން ހުކުރަށް ދާން ހެދުން ތައްޔާރު ކުރަން. ދެން އެމީހަކު ކުރަމުން ދިޔަ ކަމެއްވިއްޔާ ހުއްޓާލާފަ ދާނީ ނިޔަފަތި ކަނޑާ ފެންވަރާ ހިނައިގަންނަން. ދެން އެމީހަކު އަތުގަ އޮތް އެންމެ ރީތި އަދި އެންމެ މޮޅު ހެދުމެއް ލާނެ. 15 އަހަރުން މަތީގެ ކޮންމެ ފިރިހެނަކުވެސް ހުކުރަށް ދާން ޖެހޭނެ. މަންމާ، މި އެންމެ ފަހުން ބައްޕަ ބައްލަވާ ގައިން ކުރުތާ ދޯ؟ އާ ދަރިފުޅާ، ތީ ބައްޕައަށް އެންމެ ކަމުދާ ހެދުން. ދަރިފުޅާ، ނިޔަފަތި ކަނޑާ ފިޔޮހި ބައްޕައަށް ގެނެސްލަ ދީބަ. މިއޮތީ ބައްޕާ. ދެން ފިރިހެން ވެރިން ހުކުރުން އަންނަންވާއިރަށް ކޮންމެ ގެއެއްގަ ވެސް މެންދުރަށް ވަރަށް މީރު ކޭމެއް ތައްޔާރު ކުރާނެ. މިރުސްކޮޅު ކޮށާ މި ނިމުނީ. ތިހެން ކަމެއް ނުކޮށް ނުތިބެ، މި ތަށިތައް މަންމައަށް ގެންގޮސްދީބަލަ. މަންމާ، މިހުރީ ދައްތަ ދެއްވި އެއްޗިހި. މަންމާ، ހުރިހާ މީހުން އަވަދިނެތި މިއުޅެނީ. މީ މާ ހާއްސަ ދުވަހަކީތަ؟ އާ ދަރިފުޅާ، މިއަދު މީ ހުކުރު ދުވަސް. ހުކުރު ނަމާދުން ފައިބަންވާއިރަށް މަންމަ މިއުޅެނީ މަލާފަތް ތައްޔާރު ކުރެވޭތޯ. މަލާފަތުގަ ހުންނަނީ ކޮން އެއްޗެއް މަންމާ؟ މަލާފަތުގަ ހުންނާނީ ބަތާ، ކަނޑުކުކުޅާ، ފިހުނު މަހާ، ބޮނޑިބަތާ އަދި ދޮންކެޔޮ. އަދި ދަރިފުޅުމެންނަށް އިނގޭތަ؟ އެދުވަހު ހެނދުނުން ފެށިގެން މެންދުރާ ހަމަޔަށްވެސް ބެރުދުންމާރި ތާޅަފިލި ފުމެ ހަދާނެ. އޭރަކު ނޭނގެ ވިއްޔާ އެކަންކަމަކީ ކުރަން ވާވަރުގެ ކަންތަކެއް ނޫންކަން. މެންދުރު ނަމާދު ވަގުތު ޖެހުމުން ޝާހީ ހަތަރު މުދިމުން މުންނާރަށް އަރާ ބަންގި ގޮވާނެ. ރަދުން ހުކުރަށް ވަޑައިގަންނަވާއިރު، ރަދުންގެ ފަށުވި މުސައްލަކޮޅު މިސްކިތުގަ އަޅަން ފޮނުއްވަވާނެ. މިހާރު ވަރަށް ލަސްވެއްޖެ ކަންނޭނގެ. ބާރަށް ހިނގަންވީ. އޭރު ރަދުން ހުކުރަށް ވަޑައިގަންނެވުމުގެ ކުރިން މިސްކިތަށް މުސައްލަކޮޅު ގެންދެވޭނީ. ރަދުން ހުކުރަށް ވަޑައިގަންނަވާ ނަމަ، ހުރިހާ ކިލެގެ ބޭކަލުންނާ، ބޮޑުންނާ، މަޖިލީހަށް އަރާ ބޭކަލުންނާ، އަދި ހައްގު ބޭކަލުން ރަސްގެފާނު ބަލާ ގަނޑުވަރަށް ދާނެ. ދެން އެ އެންމެން ރަސްމީ ހެދުން އަޅައިގެން ހަތިޔާރާއެކު ރަސްގެފާނު އަރިހުގަ ބަރިބަރިއަށް ހިނގަމުން ދާއިރު، ބެރުދުންމާރި ތާޅަފިލީގެ އަޑު އިވޭނެ. އެއީ ވަރަށް ޝާނާ ޝައުކަތާ އެކު ހިނގާ ރަސްމިއްޔާތެއް. އަދި އިނގޭތަ ދަރިފުޅާ، މުދިމުން ގަނޑުވަރު ނިމިގެން ދާނީ ޚަތީބުގެއަށް. ދެން ޚަތީބު މީހާ އަޅާފަ އޮންނަނީ ކޮންކަހަލަ ހެދުމެއް؟ ޚަތީބު މީހާ ހުދުކުލައިގެ ދިގު ގަޔަށްދޫ ލިބާހެއް ލާފާ، އޭގެ މަތިން އަރަބީގެ ފެޝަނަށް ކަނޑާފައިވާ ހުދުކުލައިގެ ދިގު ހެދުމެއް އަޅާ. ދެން އޭނާ އަރާނީ ގެރިޓީ ކޮށްފައިވާ ހަމުގެ ސިލީޕަރު ފައިވާނަކަށް. ޚަތީބު މީހާ ހުންނާނީ ތުރުކީ ފަގުޑިއެއް އަޅައިގެން. އޭނާގެ އަތުގައި ހިފައިގެން ދާނީ މުދިމުން ތެރޭ ބޭކަލެއް. މިގޮތުގަ ޚަތީބު ދާނީ މިސްކިތަށް. އޭރު އެންމެން އެއްވެ މިސްކިތުގަ ތިބޭނެ. ރަދުންވެސް ކިޔަވާ ވިދާޅުވަން އިންނަވާނެ. ޚަތީބު މީހާ މިސްކިތަށް އެރުމާ އެކު އޭނާގެ މަގާމަށް ދާނެ. އެއީ ހައެއްކަ ހަރުފަތުން އެރޭހާ އުސްކޮށް ލަކުޑިން ހަދާފައިވާ ތަނެއް. އެއީ މިސްކިތުގެ މިންބަރު. އޭރު އޭނާ ހުންނާނީ އަސާއެއް ހިފައިގެން. بسم الله، الصلاة والسلام على رسول الله وعلى آل محمد وآله وصحبه وسلم. މާމާ، ހަގުބޭކަލުން ގެންގުޅޭ ހަތިޔާރުތަކަށް ދެން ކިހިނެއް ހަދާނީ؟ ދެން ނަމާދު ކުރާނީ. ހަގުބޭކަލުން ނަމާދު ކުރާއިރު، ހަތިޔާރާ ފިޔޮހި ހުންނާނީ ތިރީގަ ބަހައްޓާފަ. ހުކުރު ނިމުމަށްފަހު، އެކަކު އަނެކަކަށް އަތުގަ ހިފާ އައްސަލާމް ޢަލައިކުމް ކިޔާ ސަލާމް ކުރާނެ. ރަސްގެފާނު ހުކުރުން ފައިބާ ވަޑައިގަތުމަށްފަހު، ގަނޑުވަރަށް ވަޑައިގަންނަވާއިރު، އަރިހުގަ ދާ މީހުންގެ ނިމާއިޝް މިސްކިތަށް ވަޑައިގެންނެވި އިރަށްވުރެ އަދި މާ ފުރިހަމަވެފަ ބޮޑުވާނެ. ދެން ރަދުންގެ ހަރަދުގަ ރަދުން ހުކުރަށް ގެންދަން އައި ބޭފުޅުންނަށް ޖާފަތެއް ފޮނުއްވާނެ. މީސްތަކުން ގެއަށް ދާއިރު، ގޭގަ ހުކުރު ދުވަހަށް ހާއްސަ ކެއުން ހުންނާނީ ހުރިހާ އަންހެންވެރިން ވެގެން ތައްޔާރުކޮށްފަ. މީ މާމަމެން ޒަމާނުގަ ހުކުރު ދުވަހު ކަންތައްކޮށް އުޅުނު ގޮތް. މާ ވަރަށް ރީ